আসসালামু আলাইকুম। নিশ্চয় আপনারা দেখতে পাইতরা কয়েকদিন থাকিয়া সোশ্যাল মিডিয়াত, পত্রিকাত বা ছোট ছোট নিউজ চ্যানেলও, মানে বড় বড় নিউজ চ্যানেলও, মানে কন্টিনিউ আপলোড অর, আপনারা দেখতে পাইতরা পাথারকান্দির সমষ্টিত সলামনা কইয়া একটা গ্রাম, এই গ্রামও উচ্ছেদ অভিযান শুরু অইছে। প্রায় এখন পর্যন্ত 40টা পরিবার উচ্ছেদ করা অইগেছে। এরা প্রত্যেকজন মানুষ খুব অসহায়, এরারে মানে ডাইরেক্ট ঘর থাকি বার করি দেওয়া অইগেছে। এখন এরার ঘর বাড়ি অইগেছে রাস্তাত। বর্তমানে খাওয়া দাওয়া থাকার কুনু সুব্যবস্থা নাই, মানে সুব্যবস্থা কিতা, কুনু রকম থাকার কুনু ব্যবস্থা নাই। আশপাশর লোকজনে যতটুকু সম্ভব, এলাকার মানষে যার যতটুকু সাহায্য চেষ্টা কররা এরারে সাহায্য করার লাগিয়া। আর বিশেষ করি আজকে আমরা আপনাইনতর গেছে যে উদ্দেশ্য নিয়া আইছি, এই উদ্দেশ্য সম্পর্কে পুরা ব্যাখ্যা করবা আমরার জাকারিয়া ভাই। আসসালামু আলাইকুম, নমস্কার ভিউয়ার্স। তো আমরার তো উদ্দেশ্য অইলো গিয়া যে ই পাথারকান্দি সলামনা এরিয়াত যারারে মানে উচ্ছেদ করা অইছে, এরারে মানে বৈধভাবে না অবৈধভাবে হি জিনিস আমরা যাইয়ার না হি জিনিসও, ইটা তো তারার অ্যাডমিনিস্ট্রেটিভ লেভেল আছে, তারা ইয়া করবো, কিন্তু তারা কিন্তু original Indian citizen, তারা সবর এনআরসিত নাম আছে। তো এখন মানে উচ্ছেদর কারণে এই 3-4 দিন থাকি মেঘর মাঝে, বৃষ্টির মাঝে তারার মানে থাকার খাওয়ার খুব অসুবিধা অর। তো আমরার যারা ভিউয়ার্স আছইন, আমরা ভিউয়ার্সর কাছে একটা রিকোয়েস্ট আমরা লইয়া আইছি যে আপনারা যেইন যত টেকা পারইন, মানে 1 টেকা হোক, 2 টেকা হোক, 1000 টেকা হোক, 1 লাখ টেকা হোক, সবে যার যারই সাধ্য মতো যেইন যত পারবা এরারে একটা ডোনেশন দিয়া যদি সাহায্য করা যায়, আমরা বরাক কণ্ঠর টিমে আমরা সবে মোটামুটি ছোট বড় অ্যামাউন্ট দিয়া আমরা একটা হেল্প করছি। আর এখন যদি আপনারাও দেইন, তো অনো স্ক্রিনো account number details দেওয়া আছে, আপনারা যেইন যত পারইন ও অ্যাকাউন্টো আমরার ভিউয়ার্স হকলে যেইন যত পারইন আপনারা দেইন। তো আমরা 2 দিন পরে আবার পুরা ডিটেইলস আপনাইনতর সামনে আনমু, কে কে দিছইন। এখন কোয়েশ্চেন আইতে পারে যেন এগুর কতটুক মানে ইয়ে আছে, অথেন্টিসিটি আছে, যেন ই পয়সা দেওয়ার পরে আপনারা প্রপারলি আবার আমরা নিয়া দিমুনি বা দিতাম নায়। গতিকে আমরা আপনারার মানে একটা জিনিস কইয়ার যেন আমরা 2 দিন বা 3 দিন পরে আমরা ওরকম আর একটা ভিডিও বানাইমু, ভিডিওর মাধ্যমে আমরা কে কত টেকা দিছইন পুরা ডিটেইলস আপনারার সামনে তুলিয়া ধরমু, সব নাম কইয়া কইয়া। আর পুরা একদম লেজার যেগু আছে ডিটেইলস লইয়া আইমু আমরা। আর ও টেকাগুলা আমরার মানে প্রতিনিধি যাইবা ইখানো গিয়া যেরকম পারা যায় সম্ভব হয় তারারে আমরা সাহায্য করমু। কারণ দেখইন একলা একজনর পক্ষে সব কিছু করা সম্ভব নায়, কিন্তু আমরা সারায় যদি মিলিয়া থুড়া থুড়াও একটা অ্যামাউন্ট দেই তখন একটা বড় একটা অ্যামাউন্ট অইযিবো, আর এই মানুষগুলার একটা বড় একটা হেল্প অইবো। আপনারার কাছে ওটা রিকোয়েস্ট। আর আরও ভিউয়ার্সর মাঝে যদি ইলা কেউ থাকইন যেন ইতা ফ্যামিলির কেউ বাচ্চাইন্তর মানে পড়ার দায়িত্ব নিতে চাইন বা কেউ আছইন ইলা যদি থাকইন যেন আমি পাঁচটা ঘর বানাইয়া দিমু, একটা ঘর বানাইয়া দিমু, ইলা যদি আপনারা কেউ কিছু করতে চাইন তে আমরারে জানাইবা, ও নাম্বারো কন্ট্যাক্ট করবা, নিচে নাম্বার দেওয়া আছে, আমরা আপনারার মেসেজ তারার কাছে পৌঁছাইমু। ওটা আমরার বিশেষ রিকোয়েস্ট আপনারার কাছে, দয়া করি আপনারা সবে হাত বাড়াইন, 1 টেকা হোক, 100 টেকা হোক, কুনু অসুবিধা নাই, ছোট ছোট অ্যামাউন্ট অইলেও অসুবিধা নাই, খাতরা খাতরায় দরিয়া হয়। গতিকে আপনারার কাছে আমরার করজোড়ে একটা রিকোয়েস্ট অইলো গিয়া, আপনারা হেল্প করইন, আমরার লগে থাকইন, আর এই মানুষগুলারে একটা ন্যায় মানে দিতে সময় যতটুকু করা লাগে আমরা করমু ইনশাল্লাহ, আর আপনারা লগে থাকতা। ধন্যবাদ। এই যে সরাসরি যদি আপনারা এই জাগাটা দেখইন বা এই ছোট ছোট বাচ্চাগুলারে দেখইন আপনার নিজর জাগাত গিয়া, তাইলে এই কথা 100% শিওর আপনারা কেউ বুক ধরাইতা পারতা নায়। ছোট ছোট বাচ্চার কান্নার আওয়াজ মানে পুরা একদম দেখার পরে আর এই যে কোনো মানুষ জর্জরিত অইযিবো। যার কারণে আপনাইনতরে কইয়ার, হয়তো আপনারা দূরে থাকি ভাবতারা এটা তেমন বড় কিচ্ছু নায়, আসলে বহুত বড় কিচ্ছু। কারণ যার ঘর নাই এ বুঝে কতটুকু কষ্টর মাঝে আছে। আর জাকারিয়া ভাই যতটুকু কইছইন বিস্তারিত আপনারা নিশ্চয়ই বুঝতা পারছইন। এখন যদি আমরা মনে করেন সওয়াবর উদ্দেশ্য নিয়া যদি সারা একটু একটু অগ্রসর হই, আশা করি আমরা এরারে কিছুটা অইলেও হেল্প করতাম পারমু। ওটাও আমরার অনুরোধ, আমরা যাতে সারা তারার দিকে সাহায্যর হাত বাড়াই, বৈধ না অবৈধ, এটা অইলো পরর কথা। নিশ্চয় তো ব্যক্তিগত জাগা না থাকার কারণে হয়তো সরকারি জাগাত আছিলা, কিন্তু মানে উচ্ছেদ অভিযান যেটা শুরু অইছে, এর আগে এরার কাছে মানে অগ্রিম কোনো নোটিশ আইছে না। মানে নোটিশর সঙ্গে সঙ্গে যতটুকু আমরা খবর পাইছি, মানে উচ্ছেদ অর্ডার লইয়া আইয়াও উচ্ছেদ করা শুরু অইগেছে। এর লাগি এরা কোনো যাওয়ার সুযোগ পাইছে না, যার কারণে তারারে দুষার কিচ্ছু নাই। দুষার যার না যে তুমি সময় পাইলায়, সেটিং অইলায় না অন্য জায়গায়, এই কথাটাও কওয়া যার না। কারণ এরা খুব অসহায় অবস্থায় বর্তমানে আছে। আপনাদের কাছে অনুরোধ, এরার পাশে দাঁড়াই, আমরা দাঁড়াই, আপনারাও দাঁড়াই, সবে মিলিয়া তারারে সহযোগিতা করি। ধন্যবাদ। আসসালামু আলাইকুম, নমস্কার। একটা কথা অইলো যে, যে যে দান করবা, যে অ্যামাউন্টটা দান করার পরে স্ক্রিনে দেওয়া একটা কন্ট্যাক্ট নাম্বার থাকবো, আপনার ডিটেলস, অ্যাড্রেসটা বা আপনার নামটা জানাইয়া দিবা। তখন আমরা ওটা পরবর্তীকালে যখন আমরা ইয়ে করবো, নাম উল্লেখ করবো, তখন আপনার নামটা কইতে আমরা সহজ হইব।